11월 5일 서종 아침 정원입니다. 가을이 깊어갑니다. 쌀쌀해지는 날씨에 겨울나기 벽난로 장작을 준비했어요. 추운 겨울 가스 보일러를 너무 많이 틀면 가스 요금이 감당이 안 됩니다. 저녁에는 벽난로에 장작을 부지런히 태워야 합니다. 다행히 금년 봄에 태양광 판넬을 설치해서 전기장판과 전기난로를 충분히 사용할 수 있게 되었어요. 제설용 눈삽과 넛가래, 보온재와 잔디깎기, 장미거름, 가지런히 놓인 맷돌 호박, 방제용 압축 분무기, 물고기 잡는 족대, 전원 농부의 차고 겸 창고입니다. 서종 아침 정원, 상쾌한 아침입니다.